వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. తిరుమలలో శ్రీవారికి ఉపయోగించే పూలను వ్యర్థం కాకుండా వినియోగించేందుకు ఇప్పుడు తిరుమల తిరుపతి దేవస్థానం ప్రత్యేకమైన మార్గాన్ని కనుగొంది. ప్రతిరోజు తిరుమల నుంచి సుమారుగా 1.5 టన్నుల పువ్వులు వస్తాయట. వీటిలో చామంతి, రోజా, సంపంగి వంటి పువ్వుల్ని వేరువేరుగా వర్గీకరిస్తారు. వాటితోనే ఇప్పుడు అగరబత్తులు తయారు చేస్తున్నారు. పువ్వులు ఆలయం నుంచి వచ్చిన వెంటనే రేకులను వేరు చేసి వాటిని ట్రేస్లో ఉంచుతారు. తర్వాత డ్రయర్ గదిలో కనీసం 12 నుంచి 16 గంటల పాటు ఆరబెట్టాలి. ప్రతి డ్రయర్ సుమారు 200 కిలోల పువ్వులు ఎండబెట్టగల సామర్థ్యాన్ని కలిగి ఉంటుంది. ఈ ఎండిన పువ్వుల్నే పొడి రూపంలోకి మార్చి ఆ పొడిని అగరబత్తుల తయారీలో ఉపయోగిస్తున్నారు. మరి ఈ తయారీ ప్రక్రియలో పువ్వులను మొదట నీటిలో ముంచి గమ్ కలిపి వాటిని కర్రలపై అంటించబడతారు. తర్వాత వాటిని మళ్ళీ ఆరబెట్టి 1 రోజు పాటు నిల్వ ఉంచుతారు. మరుసటి రోజు పువ్వుల పొడిని మరొకసారి చల్లబరిచి పూత వేసి తిరిగి ఎండబెట్టి అగరబత్తులుగా మార్చుతారు. చివరిగా పొడి స్నానంలో ముంచి లెక్కింపు ప్రక్రియ పూర్తయిన తర్వాత ప్రతి ప్యాకెట్లో 16 కర్రలను ఉంచుతారు. 2 ప్యాకెట్లు కలిపి ఒక సెట్గా ప్యాక్ చేస్తారు. అంటే మొత్తం 32 కర్రలు ఒక ప్యాకెట్లో ఉంటాయన్నమాట. అయితే ఈ తయారీ ప్రక్రియలో 7 రకాల అగరబత్తులు తయారవుతాయి. ఈ అగరబత్తులలో సువాసన సహజంగా పువ్వుల నుంచే వస్తుంది కాబట్టి అదనంగా మనం సింథటిక్ సుగంధ ద్రవ్యాలను ఉపయోగించే ఛాన్స్ ఉండదు. దాదాపు 93% అగరబత్తులను తిరుమల ఆలయ ప్రాంగణంలోనే విక్రయిస్తారు. మిగిలిన భాగం తిరుపతిలోని పద్మావతి అమ్మవారి ఆలయం, గోవిందరాజస్వామి ఆలయం, అలాగే చెన్నైలోని కపాలీశ్వరి ఆలయం, బెంగళూరు, హైదరాబాద్లోని కొన్ని దేవాలయాలకు కూడా పంపబడతాయి. ఈ అగరబత్తుల అమ్మకాల ద్వారా వచ్చే ఆదాయం కనుక చూస్తే దాన్ని మొత్తాన్ని పశువుల సంరక్షణకు ఇంకా గోశాల నిర్వహణకు ఉపయోగించబడుతుందట. 2021లో TTD ప్రారంభించిన ఈ అగరబత్తుల తయారీ యూనిట్ స్థానిక మహిళలకు ఉపాధి అవకాశాలను కల్పించింది. మహిళలు ఇక్కడే స్థిరంగా పనిచేస్తూ తమ కుటుంబ ఖర్చులు, పిల్లల చదువు, రోజువారీ అవసరాలను తీసుకోగలుగుతున్నారు. కొందరు మహిళలతో తమ భర్తలు దినసరి కూలీగా పనిచేసే సమయంలో కూడా ఈ పనిని స్థిర ఆదాయ వనరుగా ఉపయోగిస్తున్నారు. ఇక దాసన్ ఇంటర్నేషనల్ ఫౌండేషన్ మద్దతుతో TTD ఈ ప్రాజెక్టు నిర్వహిస్తోంది. ఆలయ పుష్పాల పవిత్రతను కాపాడుతూ ద సేమ్ టైం పర్యావరణహిత మార్గంలో అగరబత్తులు తయారీ జరుగుతోంది. ఈ ప్రయత్నం ద్వారా పూల వ్యర్థాలను సక్రమంగా ఉపయోగించి దేవాలయాల సేవలకు మళ్ళీ ఉపయోగపడే పవిత్ర ఉత్పత్తి రూపంలోకి మార్చడం తిరుమల తిరుపతి దేవస్థానం యొక్క వినూత్న ఆలోచనగా అయితే చెప్పొచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.